오늘은 포트에 물을 잔뜩 뿌리고 약초를 심으려고 합니다. 이것이 바로 기원전 4세기 히포크라테스가 얘기한 기적의 열매, 기적의 치료제 엘더베리입니다. 맛은 브루베리하고 비슷하다고 하죠. 이것을 삽목해서 뿌리를 내린 다음에 밭에 옮겨 심도록 하겠습니다. 딱총나무죠. 서양 딱총나무 또는 유럽 딱총나무라고 하는데 항산화 효과 그리고 기침, 감기, 비염 등의 효과가 좋은 열매이죠. 열매 색깔은 검정색, 보라색, 빨간색이 있는데 검정색과 빨간색이 효능이 더 좋다고 합니다. 한국에서는 캐나다 딱총나무, 유럽 딱총나무가 있는데 한국에서는 딱총나무를 뼈 부러졌을 때 붙여주는 접골목으로 많이 사용하고 있습니다. 이것이 바로 엘더베리 삽목이 되겠습니다. 잘 자라기만을 바라야겠습니다. 엘더베리입니다.